슈런컨 천연자인 오플무늬 버건디 칼라 오픈식 무지포입니다. 자, 앞에 더 홀리바이블 십자가 찍었습니다. 책등에도 똑같이 찍었습니다. 자, 김영주 장인이 리폼하는 책은 다른 리폼 회사와 다른 게 뭐냐면 이것이 이렇게 볼록 튀어나왔습니다. 망치로 때려서 볼록 튀어나오게 만듭니다. 이걸 전문용어로 제본 전문용어로 야마라 그러는데 일본 말입니다. 이렇게 산을 낸다 그래서 야마라 합니다. 자, 스테이치를 넣습니다. 명품 핸드백의 스테이치 간격이 2cm 6담입니다. 그거를 기준으로 했습니다. 자, 면지를 붙였습니다. 책이 처음 받았을 때 이렇게 잘 열려야 됩니다. 주기도문 사도신경도 새로 바꿨습니다. 자, 가늠줄도 3개 넣습니다. 이렇게 동그랗게 마름을 뽑고 책등 양쪽을 망치로 때려서 야마를 내야 됩니다. 자, 이렇게 동그랗게 야마를. 자, 부분도 2cm 6담 야마를 냈습니다. 이상 김영주 장인이었습니다. 감사합니다.